สาม สวัสดีท่านผู้ชม มื้อนี้ตอนค่ำตอนแลง มื้อนี้ผู้ข้าปานคำผสม มาบริเวณหนองฮากพญานาคสามหัวเด้ บ้านดอนหอมนี่ ผู้ข้าเคยมาขอพรพี่น้อง ไผมา ไผเคยไปเป็นเส้นทางครีเอเตอร์แล้วเด้อพี่น้องนี่ มาขอพรนำเพิ่นนี่ได้นี่ ผู้ข้ามาขอพรนี่เบ้อ มาขอพรตอนแลงได้ แจ้งมาผู้ข้าสิเป็นตรงชื่อเต็มหน้าจอได้ คุณคือผู้ถูกเชิญ ผู้ข้านี่ละผู้ถูกเชิญนั่นนี่พี่น้องนี่ ไผยังบ่ผ่านเส้นทางครีเอเตอร์นี่เด้อ มาขอพรเด้อ พญานาคสามหัว แล้วก็มีพระ มีพระ ที่ก็สิมีท้าวเวสสุวรรณเด้อพี่น้องนี่ ท้าวเวสสุวรรณอยู่เทิงๆ นั่นนี่ แล้วก็จะมีอันรูปปั้นของเจ้าที่เจ้าทางนี่แหละพี่น้องนี่ เจ้าที่เจ้าทางนี่แหละนี่ นี่คือพญานาค พญานาคหนองฮาก พญานาคสามหัวพี่น้อง ผู้ข้าถูกเชิญกันนี่ล่ะ มื้อนี้ได้ปาทองคำพาชม เลยมาเว้ามาจ๋าเรื่องผู้ข้านี่ถ่ายทำบ่ฮอดปีใด เป็นผู้ถูกเชิญพี่น้องนี่ มาขอพรบริเวณนี่ นี่หนองฮากพญานาคสามหัวนี่ล่ะนี่ ผู้ข้าเชื่อถือว่าหมู่นี้ศักดิ์สิทธิ์เด้อพี่น้องเอ้ย ผู้ข้าผ่านกันนี่ล่ะ มาขอพร มาขอพรครั้งแรกตอนแลงก็สิครับได้มาขอพร ให้ผ่านในเส้นทางเฟซบุ๊กหรือว่าครีเอเตอร์นี่ล่ะ ผู้ข้าปานทองคำพาชมผ่านนี่พี่น้องเอ้ย แม่นไผอยู่ในเส้นทางครีเอเตอร์คือผู้ข้านี่ มาขอพรนี่เด้อ มาขอพรนี่ หนองฮากพญานาคสามหัวนี่ มาเฮ็ดคือผู้ข้าเด้อ มีโอกาสสิผ่านเด้อพี่น้องเอ้ย มาขอพรเอาไงนี่ นี่แหละคือหนองฮากพญานาคสามหัว เดี๋ยวผมก็เชิญหนองฮากพี่น้องผู้ หนองฮากได้ หนองฮากนะผู้นี่ เดี๋ยวผมก็ทิวทัศน์สวยงามเด้ เบื้องว่างเลย นี่คือหนองฮากพญานาคสามหัว ตำนานยังกับผู้ข้าบ่จักดอก บ่จักแต่หนองฮาก หนองฮากพี่น้อง หนองฮากมานอนหอม ผู้ข้าบ่จักว่าตำนานอะไรได้ แต่นี่เขาว่าหนองฮาก หนองฮากแล้วมาขอพรลองเบิ่ง มาขอพรนะมันพญานาค แล้วก็ท้าวเวสสุวรรณนี่แหละนี่ ตอนเช้ามาก็ขอตอนแลงพี่น้อง ขอตอนแลง แต่ว่าตอนเช้ามาเลย ตรงซื้อสีเขียวพี่น้อง สีน้ำเงินว่าผิด แล้วก็บอกว่าผู้ข้านั้นเป็นผู้ถูกเชิญได้ สร้างรายได้ไว้ง่ายนี่ นี่ก็คือภาพบรรยากาศหนองฮากพญานาคสามหัว แม่นไผเป็นครีเอเตอร์ คือผู้ข้าปานทองคำมาชม มาขอพรเด้อพี่น้องเด้อ อยากประสบความสำเร็จให้มาขอพรลองเบิ่ง หนองฮากพญานาคสามหัวบ้านโนนหอมพี่น้อง แต่ใดกับผู้ข้าก็คือสิเว้าจ๋าไว้พอส่ำนี้พี่น้อง กล่าวคำว่าสวัสดีครับ